ปิ้งปลาหลดนะคะ เฮาก็บ่ใส่หยังหลาย ใส่เกลือนะคะ เอาเกลือโอบเกลือทา แล้วก็มาปิ้ง ตัวปูตัวหนึ่งไปต้มก็นึกว่าเขาสิมันอยู่แค่จ้ำเดียวเนี่ย จ้ำดอกมัน อาหารของคนอีสานนี่ค่ะ โอ้ กินง่ายๆ จ้ะ กินปลา กินกับข้าวเหนียวเฮาแล้วก็แล้ว มันก็บ่แห้งเท่าใด ถ้าเป็นคนใหม่ เนาะ เนาะ ก้อย เช้าว่าพ่อซุมสิไปเก็บเห็ดเด้ แม่นก็สิบ่ไปนำกัน สุกกันแล้วนะ มัน สุกกัน สุกเอาใส่แบบนี้ก็สุก ปิ้งปลาหลดจ้า สุกไปแล้วปิ้งปลาก็ จ้า อันนี้ก็ปิ้งปลาหลดนะคะ บ่ายข้าวฮ้อนๆ จ้า